หนูมีความน่ารักเหมือนพี่อาอาย พี่อาอายนี่เขาทั้งเรียนทั้งร้อง เขาสามารถแยกแยะเขาได้นะลูก เป็นจั่งใดกับการไปโฮงเฮียนวันแรกของน้องธิดาลาว หลังเลิกเฮียนพ่อภูไปฮับ พร้อมกำชับว่าให้เอาแบบอย่างของเอื้อยอาอาย ทั้งเฮียน ทั้งเฮ็ดเวียก ทั้งไปขึ้นเวทีหมอลำ แต่เอื้อยก็ฝ่าฟันไปให้ได้ ธิดาลาวต้องเฮ็ดตามแล้วจะประสบผลสำเร็จว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกัน ช่วงค่อยค่ำยามแลง โอ้ย เดี๋ยวนี้เหื่อแตกเหื่อสะ หน้าแล้หน้าดำ แม่นบ่ เห็นเหื่อเหลื่อมมองๆแมงๆ เท่านี้เหื่อหมดแหละท่านผู้ชมเอ้ย ข้อยก็คิดว่าทั้งฝั่งลาวฝั่งไทยกะคงเป็นแบบเดียวกันนี่แหละ มันจะฮ้อน มันจะอบอ้าว เหื่อแตกเหื่อสะ เฮ็ดแล้วก็ต้องรีบแล่นไป ตอนนี้พัดลมยังบ่ว่าง อดสาเฮ็ดสาก่อน เพราะมีคลิปมีข่าวใหม่ๆ มานำเสนอ เกี่ยวข้องกับธิดาลาวลูกสาวของพ่อๆแม่ๆ ท่านผู้ชมเนาะ คือมื้อนี้นี่ ก็ถือว่าเป็นวันแรก ที่น้องได้ไปโฮงฮ่ำโฮงเฮียน ได้ไปเจอครูบาอาจารย์ ได้ไปเจอนักเฮียนคนอื่นๆ ได้ไปเจอหมู่เพื่อนพรรคพวกเนาะ ไปส่งตอนเช้ากับพ่อแม่ไปส่ง ตกตอนแลงกับพ่อแม่ไปฮับ หลังจากไปฮับ ก็มีการโอ้ลมพูดคุยกันปกติเด้ ก็เลยถามลูกสาวเพิ่นเด้ มื้อนี้นี่ได้เฮียนอีหยังแด่ นายครูสอนอีหยังแด่ ได้เฮ็ดกิจกรรมอีหยังร่วมกับหมู่คู่บ่ ว่าซั่นเด้ ลูกสาวธิดาลาวก็เว้ามาให้ฟังเบิด ลอกการบ้านหมู่ ลอกนำหมู่ ว่าซั่นเด้ ตัวเองก็ยังบ่ฮู้ เฮ็ดบ่เป็น เขียนบ่เป็นเทื่อ หมู่เขียนหยังก็เขียนนำหมู่ไป ว่าซั่นเด้ ก็เว้าไป เพิ่นบอกว่า แต่ว่ามีอย่างหนึ่งเก่งได๋เนาะ คุณครูทวยเรื่องกีฬงกีฬาอีหยังต่างๆ เป็นภาษาอังกฤษ หนูตอบได้ ว่าซั่น เอ้า คือว่าตอบได้ ว่าซั่น หมู่บอก ว่าซั่น เกี่ยวมาหาหมู่คือเก่าแล้วเนาะ ท่านผู้ชมเนาะ พ่อภูแม่เพิ่งก็บ่แตกต่างจากพ่อๆแม่ๆคนอื่นคือกัน พ่อๆแม่ๆคนอื่นก็เป็นเหมือนกันนี่แหละ เอาลูกไปโรงเรียนน่ะเนาะ ไปฮับลูกปุ๊บก็ถามลูกคือกันแบบนี้แหละ เดี๋ยวข้อยมีลูกข้อยก็สิเป็นแบบเดียวกันนี่แหละ ถามแล้วเวลาได้ยินคำตอบลูก อาจจะดีอาจจะบ่ดี ก็มีความเพิ่งพอใจอยู่นำตัวเนาะ ก็มีฮอยยิ้มคือเก่า ย้านแต่ลูกไปแล้วสิบ่ถืกกับหมู่ ย้านหมู่รังแกลูก ย้านแบบนี้หลายกว่าเนาะ แล้วมื้อนี้เว้าไปเว้ามาแล้วก็เกี่ยวใส่กับเรื่องการไลฟ์สดในค่ำคืนที่จะมาถึงนี้ พ่อภูแม่เพิ่งก็วางแผนว่าบ่อยากให้ลูกอยู่เดิก บ่อยากให้ลูกอยู่เดิก อยากให้ลูกฮ้องจักเพลงสองเพลงไลฟ์สดหั้นน่ะ แล้วก็จะปล่อยให้ลูกไปนอนพักผ่อน ตื่นเช้ามาจะได้ตื่นไปโฮงฮ่ำโฮงเฮียน หรือว่ามีการบ้าน ก็เฮ็ดการบงการบ้านไป บ่อยากให้ลูกอดหลับอดนอน ตื่นเช้ามาแล้วก็ไปโฮงเฮียนบ่ทัน ตื่นไปโฮงเฮียนช้า ว่าซั่นเด้ท่านผู้ชม แล้วอยู่บ่อยู่พ่อภูก็เกี่ยวมาใส่เรื่องของเอื้อยอาอาย เห็นบ่ คือพ่อภูศรีวิไล ถึงแม้นว่าลาวจะมีเวียกหลายเวียก มีหลายแนวคิดที่จะคิดสร้างสรรค์ผลงานให้ลูกสาว ที่จะเอามาไลฟ์สด ที่จะหาการหางานเข้ามาบ้านศรีวิไล แต่เพิ่นก็เบิ่งได๋ ผู้โด่งผู้ดัง ผู้ที่เพิ่นประสบผลสำเร็จแล้วอายุน้อย คือกับอาอาย สกุณาพร เพิ่นก็เบิ่งตลอด เพิ่นยกตัวอย่างขึ้นเลยว่าให้ธิดาลาวนี่เอาแบบอย่างจากเอื้อยอาอาย หอบการบ้านไปเฮ็ดอยู่หลังเวที ทั้งจะท่องกลอนร้องกลอนลำ ทั้งจะเขียนการบ้านส่งคุณครู อาอายก็สู้ซน แต่อาอายก็ผ่านไปได้ อาอายก็รอดไปได้ เพราะฉะนั้นต้องเฮ็ดตามที่เอื้อยๆอ้ายๆที่เพิ่นขีดเส้นทางประสบผลสำเร็จให้แล้ว ธิดาลาวต้องเฮ็ดนำ ธิดาลาวต้องเฮ็ดตามแบบนี้ พ่อภูศรีวิไลว่าจั่งซั่นเด้ท่านผู้ชมเอ้ย รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน จากปากพ่อภูสอบถามลูกสาวอยู่ในรถ ในขณะที่กำลังเดินทางกลับบ้าน เรื่องราวจะเป็นแนวใด ให้ทุกคนไปชมคลิปนี้นำกัน ไปชมพร้อมๆกันเลย ไม่ให้อยู่ดึก เอาแค่นั้นแหละ เพราะเราต้องเรียนไปด้วยไงลูก พ่อจะได้เห็นหนูมีความน่ารักเหมือนพี่อาอาย พี่อาอายนี่เขาทั้งเรียนทั้งร้อง เขาสามารถแยกแยะเขาได้นะลูก เพราะว่าพี่อาอายนี่เป็นคนมีความรับผิดชอบมาก ความรับผิดชอบสูงมาก มีการบ้านก็หอบไปทำที่หลังเวที ทำเสร็จแล้วก็ขึ้นร้องเพลง ทำงานไม่เสร็จเขาก็จะหอบไปด้วย ตัวอย่างของพี่ๆเขา ว่าพี่ๆเขาดำเนินชีวิตยังไง ทำไมเขาถึงอยู่ได้ เขาแบ่ง เขาบริหารเวลายังไง เรากำลังฝึกเดินตาม เราก็ต้องเดินตามทางที่พี่ๆเขาขีดเอาไว้ พี่ๆเขาทำเอาไว้ ทำแล้วดี ทำแล้วสำเร็จ เราก็จดจำเอา แล้วก็ไปปฏิบัติ เอาไปทำ เอาไปทำตาม เราก็จะได้สำเร็จเหมือนพี่ๆเขา คุณครูอาจจะเหนื่อยหน่อย ครูอาจจะเหนื่อยหน่อย ว่าคุณครูอ่านหนังสือ คุณครูบอกว่า นั้นครูจะเอาตัวอย่างแบบอย่างออกมาอ่านอะไรนะคะ คำตอบอะค่ะ เขียนตามคำนั้น ครูจะเอาแบบอย่างมาอ่าน หนูก็เสนอก่อนเลย เอาของหนูไหมคะคุณครู เห็นบ่ทุกคน ขนาดพ่อภูก็ยังเอ่ยถึงอาอาย ชื่นชมอาอาย ขนาดเพิ่นอายุส่ำนั้นแล้ว เพิ่นมีประสบการณ์ เป็นนักร้องมาก่อน เป็นนักแต่ง เป็นนักปั้น แต่เพิ่นก็ยกย่องอาอายเอาขึ้น เพราะอาอายเป็นไอดอลของน้องธิดาลาว อาอายคือรุ่นราวคราวเดียวกับธิดาลาว อาอายประสบผลสำเร็จอยู่บนเส้นทางหมอลำ ปฏิเสธบ่ได้ อยู่ในแวดวงการหมอลำนั่น ศิลปินรุ่นน้อยๆนี่นะ หนึ่งในหั้นก็คืออาอาย อุ๋งอิ๋ง ฮักแพง อาอายนี่ ซีแกม เหล่านี้เป็นต้น สี่คนอยู่ในวงการที่โด่งที่ดัง ประชาชนให้ความนับถือและยกเป็นไอดอลของลูกๆเต้าๆของเขา มีแต่สี่คนนี่เด้ เด็กน้อยรุ่นราวคราวเดียว สำหรับน้องธิดาลาวเป็นน้องน้อยที่เกิดขึ้นใหม่ ก็อาศัยเฮียนฮู้จากเอื้อยๆเหล่านี้แหละ แต่ว่าเฮียนฮู้ให้ที่สุดก็คืออาอาย เพราะอาอายยังฮ่ำยังเฮียน บนเส้นทางก็บ่แม่นว่าสิสวยหรูเด้ เดินทางทุกวัน มีความเสี่ยงทุกวัน แล้วจะเอาเวลาใดไปเฮียน แต่อาอายเฮ็ดได้ อันนี้แหละคือความมหัศจรรย์ อดทนเกินมนุษย์มนา อายุ 13 ปี เพราะฉะนั้นพ่อภูศรีวิไลยกประเด็นตัวนี้ขึ้นมา ยกอาอายขึ้นมา ให้เป็นแบบอย่างธิดาลาวนี่ก็ถือว่าถูกต้อง ถูกคน อาอายก็จะได้มอง เออ เอื้อยอาอาย เออ ธิดาลาวก็จะได้มองว่า เออ เอื้อยอาอาย 13 ปี ลาวยังไปเวียกทุกมื้อ ขึ้นเวทีทุกมื้อ บางมื้อเต้ยลาตอนเช้า แต่ลาวเฮียนได้จั่งใด เฮ็ดการบ้านได้จั่งใด ส่งครูบาอาจารย์ทันได้แนวใด เออ เอาเวลาใดไปเฮ็ด เอาเวลาใดไปพักผ่อน เนี่ย ธิดาลาวก็จะได้คิดแบบนี้ โอ้ ขึ้นมาเนี่ย ผลสุดท้ายแล้วกะ น้องก็จะค่อยปรับโตเฮียนฮู้ไปติ๊กๆเนาะ ท่านผู้ชม FC แฟนคลับ โอ้ พ่อภูนี่ถือว่าฉลาดส่องใส ธิดาลาวก็บ่ธรรมดา ไปเฮียนโรงเรียนวันแรก ก๊อปหมู่ก่ายหมู่หมดว่าซั่นเด้ เอา FC แฟนคลับก็เอาเรื่องความอบอุ่น ความเป็นตาฮักตาแพง ลูกสาวธิดาลาว มาฝากมาต้อน FC แฟนคลับเพียงส่ำนี้ก็แล้วกัน ไผเห็นก็ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ค่อยมาว่ากันใหม่ สบายดี